ట్రిగ్నోమెట్రీలో ఎలిమినేట్ థీటా ఒక ప్రాబ్లం చేద్దాం. ఇఫ్ x ఈజ్ ఈక్వల్ టు ఏ సైన్ థీటా, y ఈజ్ ఈక్వల్ టు ఏ కాస్ థీటా, దెన్ ఎలిమినేట్ థీటా. ఇప్పుడు x ఈజ్ ఈక్వల్ టు ఏ సైన్ థీటా ఇచ్చాడు, y ఈజ్ ఈక్వల్ టు ఏ కాస్ థీటా ఇచ్చాడు. మనకు ఐడెంటిటీస్ ఏంటి? సైన్ స్క్వేర్ థీటా ప్లస్ కాజ్ స్క్వేర్ థీటా ఈజ్ ఈక్వల్ టు 1. ఇప్పుడు దీని నుంచి సైన్ థీటా అంటే ఏమని రాయొచ్చు? ఎక్స్ బై ఏ. కాస్ థీటా అంటే ఏమని రాయొచ్చు దీని నుండి? వై బై ఏ. ఈ ఫార్ములా సబ్స్టిట్యూట్ చేస్తే ఎక్స్ బై ఏ హోల్ స్క్వేర్ ప్లస్ వై బై ఏ హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు 1. సో ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై ఏ స్క్వేర్ ఈజ్ ఈక్వల్ టు 1. సో ఎల్సిఎం చేస్తే ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు ఏ స్క్వేర్. ఇది ఆన్సర్.